사랑은 사치라고 생각할 수 밖에 없을 만큼 굉장히 험난한 운명이 참 그를 그녀를 비극적으로 몰아갔고 굉장히 거친 가시밭길 같은 인생에 살았고요. 그렇기 때문에 사랑은 믿지 않고 있었습니다. 없는 것이라고 생각을 하고 있었고요. 하지만 아르망이라는 한 조종사를 만나고서부터 이런 게 사랑이었지 내가 사랑을 믿던 그 예전의 그 소녀였을 때의 모습으로 내가 돌아가는 것 같다. 그때의 나로 돌아가서 숨쉬고 날개짓하는 마치 내 뱃속에서 그 사랑을 만났을 때 나비가 막 날아서 나가는 것 같은 그런 마음을 담고 있어요. 생일 끝나갈 날 저 높은 곳 나를 기다려줄 그대를 찾을게 저 높은 곳은 내 마지막 첫째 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 너 때문에 잠 못 들어 아무것도 할 수 없어 너 때문에 깊이 빠져 감당할 수 없을 만큼 더는 견딜 수 없어 내 곁에 말투고 싶어